จะยกตาก็ได้ สวย เอาเจ๊นี่ซับจานเลยค่ะ ครับ ครับ แป๊บหนึ่ง เฮ็ดแบบเฮ็ดเลื่อย เฮ็ดอย่างนี้นะ เฮ็ดบ่สุก ส่วนมากเฮ็ดบ่สุกนั่นแหละ ครับ คือแกงกะเพราเปล่า แกง มานี่ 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 มันบ่แม่นออกทั่วไปเด้ มันฮอดยามมันได้ เป็นช่วง เป็นช่วง ยามหน้าฝนเนี่ยเนาะ หลายเนาะ ไม่โค่นกัน แรกของคนทำด้วยกัน เจดีย์ที่สอง เขาไปเบิ่งข้างในก็ได้เลย นี่สิมีเจดีย์เฮ็ดหลงเหลือวันที่เดียว มันจะแห้งกี่อย่าง ก็เหลืออยู่ ค่ะ เปลี่ยนแล้วกันเนาะ แล้วก็มีกล้วยนะคะ กล้วย มื้อนี้แม่ค้าเฮ็ดก็เต็มปากทาง มันบ่ได้เอามามั่ง ผลิตภัณฑ์ทำจากฝีมือนะคะ แฮนด์เมด ก็มีหมอนสมอ อีสาน คือสีมันจะเหมือนบักบลูเบอร์รี่อะ ที่เขาไปเก็บเมืองนอก นี่มาจังใดครับยายครับ เลยคะ เฮ็ดบ่ ได้มาจังใดครับ เฮ็ดในดงค่ะ เฮ็ดในดงใหญ่ค่ะ ตรงบ้านเพื่อนนี่ล่ะ ครับ ยามฝนตกเฮ็ดก็ออก มันเต้นใส่เด้อ มาเลยกับกล้องเล่น บ้านนี้เขาเจ้าขึ้นชื่อเรื่องขายปลาไหล 11 ฮะ โอ้โหโลกขายเบิดบ่ ก็แล้วแต่ว่ามันตรงไหนครับ เป็นกะเทยครับ ว่าจังซั่นเนาะ กะเทยมันยังเก่ง กะทุ ครับ มันเป็นคนเก่งครับ อันนี้มีแต่คนเก่งยังได้ขายเห็ด มันเฒ่าอ่ะ โอ้ย มันก็เป็นเรื่องเฮ็ดบาน มันก็เป็นเรื่องธรรมดา เฮ็ดมันต้องมี เจ้าคือบ่ไปเก็บมันตั้งแต่ตอนมันเป็นตุ่มๆ ตอนนี้เลยครับ เก็บมาตอนประจำ บ่ได้เก็บได้เนาะ บ่แม่นว่าขายบ่เป็นเด้ ไปหาได้ น้ำเฮ็ดปวกเฮ็ดโคนก็มีอยู่กัน ไข่ เห็ดเขาไข่เขาเอิ้น บ่แม่นเห็ดเคิงไค เห็ดไข่ เป็น เอาไปเด้อ เดี๋ยวสิจัดให้ แสดง จะไปแสดงเสร็จ ใช่บ่ แต่ละมื้อหลายปานใดครับ เพิ่นเอามาขายแบบว่า เขาซื้อแบบเป็นกิโลเพิ่นเฮ็ดจังใด เป็นกิโล เป็นกิโลบ่ กิโลเท่าไหร่ครับ กิโลละ 180 บาท